추운 날씨가 찾아오면 누구나 꿈꾸는 로망이 또 있습니다. 나무가 타는 기분 좋은 냄새와 따뜻한 온기로 가득한 벽난로. 가장 대중적이고 대표적인 화목 벽난로 설치 현장을 찾아가 볼까요? 공사 현장으로 출발하기 전 분주하게 움직이는 시공팀. 꼼꼼하고 신중하게 장비를 챙기는 모습에서 긴장감이 엿보이는데요. 오늘은 이제 3층 집이다 보니까 지붕 타공은 안 하고 벽으로 뚫고 밖에서 이제 8m에서 10m 정도 연도를 길게 올리는 이제 큰 공사를 하는 날입니다. 그런데 아무리 큰 공사를 하지만 벽난로 하나 설치하는데 이렇게 많은 장비가 필요한 걸까요? 시공 장소가 높아가지고 그렇습니다. 간단한 데는 조금인데 내가 연도가 한 7, 8m 올라가면 이렇게 많이 가져가야 돼요. 공사 규모에 따라 매번 준비하는 장비도 다릅니다. 이렇게 사전에 철저하게 준비를 마치고 나서야 현장으로 떠납니다. 오늘 벽난로 설치할 곳은 경기도 성남에 위치한 개인 단독주택입니다. 여기가 지금 타일이고 안에가 목조잖아요. 그러면 사단에 놓고 타일만 따내면 되지. 올리는데 여기서 따가지고 작업은 지금 요 안에서 벽으로 나와서 지금 위에 집이 고가 더 높잖아요. 그 위에 집에 피해가 없게끔 연도는 최대한으로 옆집 꼭대기만큼 올릴 예정이에요. 현장에 도착하자마자 연통이 설치될 외부 벽면부터 살핍니다. 이제 외부 벽면과 연통이 실내에서 이어질 수 있게 벽난로의 위치를 잘 잡아야 하는데요. 난로 위치는 이거 여기가 되고요. 사공 위치는 이쪽 정도는 될 것 같아요. 본격 작업에 들어가기 전 비닐로 주위를 감싸는데요. 주변 가구와 가전제품 등에 먼지가 묻지 않도록 세심한 배려도 빠뜨리질 않습니다. 정과장 꼭 그 타공할 때는 청소기 갖다가 앞에다 확 대주라고 먼지를 최대한으로 빨아버리게끔. 여기다 하나 붙여. 조심해서 갖고 오세요. 밖에서는 다른 작업자들이 커다란 대리석판을 조심스럽게 들고 옵니다. 이 대리석은 벽난로를 올려놓는 바닥돌인데요. 벽난로의 무게를 견딜 수 있게 천연 대리석을 깔아주는 겁니다. 이때 수평이 맞지 않거나 빈 공간이 생기면 대리석이 깨질 수 있어 신중을 기해야 합니다. 하나, 둘, 중간에 가서 한번 쉬는 거야. 네. 하나, 둘, 잠깐. 안 돼. 잠깐. 하나, 둘, 하나, 둘, 하나, 둘, 벽난로를 이동시키는 것은 만만치 않은 작업입니다. 자, 4개. 자, 내가 하나, 둘, 마지막 하나, 둘. 이게 한 몇 킬로 정도 돼요? 약 300kg 정도 나갑니다. 그러다 보니까 이제 계단을 올라올 때는 제일 힘든 게 이제 300kg짜리 올리는 게 제일 힘들다고 봅니다. 옆에도 잘 보고 무게가 많이 나가는 벽난로를 옮길 때는 서두르지 않고 조금씩 이동을 하는 것이 가장 안전한 방법입니다. 자, 뭐야? 그렇게 하면 더 깨져. 네. 오케이, 됐어요. 사모님, 방향 이렇게 했으면 되겠습니까? 예뻐요. 됐죠? 방향 이렇게 해드릴게요. 예. 저 이렇게 시공합니다. 예. 자, 사다리. 드디어 위치를 잡은 벽난로. 아직은 설레죠, 이제.
이게 마감까지 잘 설치돼서 점화 시연을 했을 때 불이 잘 펴지고 잘 들 거고 그걸 끝나고 나면 그때 저희 이제 제일 만족감을 느낍니다. 벽난로는 어떻게 만들어질까? 벽난로를 제작하는 경기도의 한 공장. 이곳은 충격에 강해 잘 깨지지 않고 주물에 비해서 열 전도율이 높다는 철판 벽난로를 만드는데요. 부품이 72가지 정도 되거든요. 벽난로 본체에 수많은 철판 부품을 연결해주기 위해서는 용접 과정이 필요합니다. 예, 용접이 제일 중요하죠. 용접을 잘못해 놓으면 나중에 불을 뗐을 때 난로가 뒤틀어진다거나 그런 현상이 나오거든요. 용접이 제대로 돼야 난로에 뒤틀림이 없습니다. 숙련된 기술자가 세심하게 해야 하는 용접. 용접할 때 발생하는 강한 불빛에 안구 화상을 입을 수 있어 늘 위험에 노출되어 있습니다. 이게 용접을 많이 해서 이게 납도 많이 쓰나 봐요. 예. 이거 헌놀 가지고 보통 한 6대 정도 용접합니다. 하루에 하나 정도 쓴다고 봐야죠. 아무리 흡입기가 있어도 납 연기와 싸우며 작업을 할 수밖에 없어 고충이 따르기도 합니다. 벽난로 본체에 외부 용접이 끝나고 난 뒤 본체를 세우는 작업자. 그런데 갑자기 본체 안에 얼굴을 거의 파묻고 용접을 하는데요. 본체의 폭은 45cm 정도. 성인 남성의 몸이 들어가기에는 너무 좁죠. 불편하고 힘든 자세지만 이렇게까지 하는 데에는 다 이유가 있다고 합니다. 화실 부분이 나무가 타는 부분이거든요. 여기서 불이 타는 부분이라 여기가 제일 중요합니다. 제일 중요하고 이제 변형이 많이 가는 부분이라 용접이 제일 튼튼하게 잘 돼야 될 부분이죠. 용접 과정에서 가장 중요한 화실 부분은 불에 직접 닿는 부분이라 두껍기 때문에 용접을 할 때에도 2배의 시간과 노력이 필요하다고 합니다. 여전히 계속되는 용접. 쇠로 하는 용접의 경우 최고 500도 이상의 온도를 발생시킨다고 하는데요. 불꽃에 노출되면 화상의 위험이 있어 갑갑하지만 두껍고 긴 옷을 입는 탓에 체감 온도는 더 높을 수밖에 없겠죠. 그러다 보니 어느새 얼굴은 온통 땀 범벅이 되었네요. 더군다나 고개와 허리를 앞으로 구부리고 있는 힘든 자세로 장시간 불꽃 파편을 온몸으로 막아내는 것은 항상 힘든 작업입니다. 계속 용접을 하면 열이 많이 나니까요. 한여름에도 이렇게 해야 돼서 너무 덥죠. 제가 또 원래 땀이 많은 체질인데 그러네요. 흘린 땀의 값어치를 믿으며 불꽃과 함께 해온 인생. 그렇게 불과 뜨거운 사투를 벌려온 지 20년. 함부로 도전하지 못하는 어려운 일이지만 강한 불꽃에 지지 않고 버틸 수 있었던 것은 불꽃보다 더 뜨거운 그의 열정 때문이 아닐까요? 이제 마무리된 용접. 누구에게 맡기지 못한 채 오롯이 혼자서 몰두하느라 허리 한 번 제대로 펴지 못했는데요. 얼마나 걸린 걸까요? 그러니까 난로 몸체 용접만 한 2시간 정도 걸리고요. 전체적으로 봤을 때 10시간 정도 보면 됩니다. 용접이 마무리된 본체를 이어받은 다음 작업자. 가스토치로 불을 붙이는데요. 철판에 있는 습기를 제거하는 겁니다. 1차 열처리 작업을 하는 거거든요. 가스토치를 이용해 10분 정도면 철판의 습기가 제거된다고 하는데요.
이렇게 습기를 완전히 제거해야만 다음 단계로 넘어갈 수 있다고 합니다. 여기서 다음 작업은 이제 도장하는 겁니다. 철판에 이제 내열 도료를 칠하는 거거든요. 고온을 견딜 수 있는 내열 페인트를 사용하는 도장 작업 역시 전문가의 꼼꼼한 손길이 필요한데요. 실내 인테리어를 고려해 대부분 검은색으로 칠한다고 합니다. 자, 약 30분간의 작업 끝에 도장 작업이 끝이 났습니다. 그런데 벽난로 본체를 또 어디론가 이동시킵니다. 별도로 마련된 공간에 벽난로를 세워놓고 나오는데요. 여기서는 어떤 작업이 진행되는 걸까요? 한 8시간 정도 매트를 해야 됩니다. 이렇게 열 처리실에서 200도 가까이 온도를 올려 건조를 시키는 것인데요. 여덟 시간이 흐른 뒤 드디어 열 처리 작업을 마치고 나온 벽난로 본체. 이렇게 고온에 오랜 시간 건조해야 내열 페인트가 철판에 착 부착된다고 합니다. 자, 다음 단계는 벽난로 본체 내부에 내화재를 설치하는 것인데요. 화실 내부에 붙이는 내화재. 열을 저장해 장작이 다 타고 난 뒤에도 열을 내뿜는 기능과 벽난로 몸체 온도가 올라가지 않게 차단하는 역할을 하는데요. 그래서 빈틈없이 붙이는 게 관건입니다. 여기 이제 값진 부분이 있고 그래서 그 부분을 일일이 손으로 수작업을 해야 돼요. 우선 1차 내화재는 질석보드. 근데 질석보드는 열을 차단하는 역할을 해요. 근데 온도가 1000도 이상 올라가 버리면 철판이 변형이 가기 때문에 그래서 열을 차단해 줘야 돼요. 그 열을 차단해 주면 그 열은 이제 옆에 뒤로 못 가니까 뚫려 있는 앞으로 더 많이 나오게 되죠. 2차 내화재는 황토 성분의 내화재인데요. 고열에도 파손이 되지 않도록 도자기를 굽는 원리를 이용해 특수 제작한 것이라고 하네요. 그 황토는 열을 더 많이 나게 해주는 역할을 해요. 그래서 안에 화실 온도를 1200도까지 올릴 수 있는 이유가 황토가 안에 들어가 있기 때문에 그렇거든요. 황토가 좋은 건 알지만 작업자를 괴롭히는 것이 있으니 바로 흙먼지. 먼지와의 싸움은 일상이 된 지 오래. 아무래도 먼지죠. 먼지가 많다 보니까 마스크를 한다고 해도 마스크 안에 쪽에 이제 땀이 차니까 그래서 제일 힘들어요, 숨쉬기가. 황토 내화재까지 이중으로 장착하는 것은 고된 작업일 수 있지만 벽난로 제작 단계부터 안전을 지키기 위한 것이죠. 또한 황토가 열을 받으면서 뿜어내는 원적외선은 친환경 황토 찜질방과 같은 효과까지 낸다고 하네요. 마지막으로 본체에 커버를 씌우고 나면 드디어 10시간 만에 벽난로 한 대가 완성되었습니다. 다시 벽난로 설치 현장입니다. 실내 벽면에 연통이 설치될 구멍을 뚫는 작업. 이미 측정해 놓은 지점에 드릴을 사용해 타공 작업을 시작하는데 이때 드릴날이 눕지 않게 조심을 해야 합니다. 그런데 갑자기 작업을 멈추는 작업자. 기둥이 들어간 것 같아요. 뭐가 들어간 것 같아요. 뭐가 들어갔다고요? 보자리네, 보자리. 이거 지금 목재부예요? 철골이야? 목재부는 그큰 고기는 조금 잘라놔야지. 우선 드릴을 교체하고 벽 안에 걸리는 목재 부분을 피해
다시 타공을 시작하는데 이번엔 잘 될까요? 네, 나왔어요. 다행히 실내 벽면을 뚫는 데 성공. 일단은 물 홈통에서 최대한으로 가깝게 같이 올라갈 수 있게끔 지금 자리를 잡은 거니까요. 잘 나왔네. 이제 외부 벽면 타공 작업. 이때 작업은 그라인더를 사용하는데요. 그라인더 날이 워낙에 빠르게 회전하기 때문에 신중하게 작업을 해야 합니다. 지켜보는 사람도 가슴을 졸이게 합니다. 자, 무사히 벽면을 커팅하는 데 성공. 그런데 안에 장애물은 없어요? 있어요. 네? 있어. 있어요? 기둥이 들어갔어. 기둥 들어갔어요? 꼭 어려운 날이 더 많구만. 아, 참. 또다시 찾아온 난관. 이렇게 시공 현장에서는 예측 불가의 변수가 발생하기 마련이죠. 수많은 난관을 해결해야 다음 작업 단계로 넘어갈 수 있다 보니 항상 어려움이 따릅니다. 굉장히 어렵습니다. 왜냐하면 중간에 보가 있어가지고요. 그거를 따내다 보니까 그냥 평면에서 그냥 따내면 편한데 직선으로 돼가지고 옆으로 따려니까 굉장히 힘드네요. 다시 실내로 이동하는 작업자. 이제 실내 벽면도 그라인더를 사용해 연통 모양에 맞춰 동그랗게 오려냅니다. 실내는 목재로 되어 있어 비교적 쉽게 절단이 됐네요. 네 시간에 걸쳐 진행된 타공 작업이 이제 마무리되어 갑니다. 드디어 구멍을 막고 있던 나무 기둥의 일부분을 제거하는 데 성공. 무사히 작업을 마무리하고 나서야 잠깐 한숨을 돌립니다. 저거는 목조지만은 콘크리트는 더해요. 이게 콘크리트가 아닌 게 좀 다행이네. 콘크리트였으면 아직 뚫지도 못했습니다. 이제 벽난로 설치해서 가장 중요한 연통 작업만 남았습니다. 특히 실내에 설치되는 연통의 경우 내열 페인트를 칠해 열이 빠져나가는 것과 변색이 되는 걸 방지합니다. 이렇게 실내에서 시작한 연통이 외부까지 잘 나와야 합니다. 이때 도착한 사다리차. 오늘은 연통을 최대한 높이 올려야 하기에 사다리차까지 투입이 되는데요. 아찔한 높이에서 진행되는 만큼 긴장의 끈을 놓지 말아야 합니다. 쉬운 시공이라는 건 없는 것 같아요. 단순해 보여도 벽을 따보니까 벽 안에 또 장애물이 어떤 게 있다든가 천장을 땄는데 뭐 전기선이나 뭐가 지나간다든가 이런 게 다 하나하나 다르기 때문에 이게 참 그때그때 현장마다 당황스러울 때가 많아요. 연통은 수평을 정확히 맞춰 수직으로 올려야 하는데요. 이 과정이 잘못될 경우 화재 사고와 직결되기 때문에 절대 서두르지 않고 최대한 안전하고 견고하게 작업하는 것이 철칙입니다. 보통 주택의 2배인 8m의 연통. 잘 세워졌네요. 처음에는 난간에 부딪혔었는데 다 난간 극복하고 연도 잘 세워졌습니다. 꼬박 5시간 만에 마무리가 됐습니다.
이제 실제 연통 작업이 잘 됐는지 점화 시연만 남은 상태. 좋네요. 아, 뭐 뿌듯하죠, 뭐. 네. 이 정도만 해서 이제 빨간 기운만 있을 정도로 붙여놓고 네네. 화고물을 닫으면은 어떤 변화가 있는지. 연통이 지금 잘 빠르댕기니까 숱이 확 피어나지 않습니까? 그렇죠. 지금? 네네. 네. 그러면은 일단은 연도 공사는 성공적으로 잘 됐다는 이제 증명이 되는 겁니다. 이제 성해가 싹 거치면서 이제 불이 보이기 시작하는 거죠. 그러네요. 이 벽난로와 함께 따뜻한 겨울을 보내시기 바랍니다.